Lamsogo Swrangchatini Kokborok koktwma o ang norokni logi tongo Animesh Debbarma, tinini Kokborok koktwma rok wngkha. BJP IPFT bayapni haphangni samung bwtangrokno twi chajakya wngwi khorang tisawi Pradesh Congress tangsalo damchinwini bagwi haste gwnangwi bond ringkha. Bondno kitingwi hatirok kholopjakha, laharrogo malkhungrok nukliya. Koktwmarokni bwskango koknarwkno thangthani Pradesh Congress ni kasko Piyush Kanti Biswas sakha, Congress bodol bai ringjak damchinwini bondno jotono logi rikha. Aswk simiya Pradesh Congress kasko sakha, BJP haphangno kaham phirokmung rikha joto hasteni tongkosong lukurok. আমি আগরতলার চিত্রটা আপনারা সাংবাদিকেরা দেখছেনই। বন্ধ সর্বাত্মক। আমি মফস্বলের সমস্ত সাব ডিভিশন থেকে এখন খবর পেয়েছি, সারা ত্রিপুরায় মানুষ মানে সমর্থন এমনভাবে জানাচ্ছে, আমি যা আশা করেছিলাম তার থেকেও বেশি। মানে সার্বিকভাবে সারা ত্রিপুরা রাজ্যে স্বতঃস্ফূর্ত বন্ধ। মানুষ বুঝতে পেরেছে এই বন্ধ মানুষের স্বার্থে, গরিবেরা কষ্ট হচ্ছে, কিন্তু তারা যেভাবে এগিয়ে এসে এই বন্ধকে সমর্থন করছে, আমি অভিভূত। আমি রাজ্যবাসীর কাছে কৃতজ্ঞ। এবং শুরুতে যা আমি দেখেছি, দিনের শেষ পর্যন্ত তাই হবে। বন্ধ সর্বাত্মক, কোথাও কোনো অপ্রীতিকর ঘটনা এখন পর্যন্ত নেই। আমাদের কর্মীরা সারা ত্রিপুরা রাজ্যের সর্বত্র সজাগ, রাস্তায় নেমেছে, যে কোনো ভয় ভীতিকে উপেক্ষা করবে, কোনো কিছুতেই আমাদের কর্মীদেরকে রেজিস্ট করতে পারবে না। আজকের এই বন্ধের সফলতা, আমি আবারও বলছি, এরকম বন্ধ, সরকারের এত হুমকি, ক্যাডারদেরকে নামিয়ে দিয়েছে, যারা সিটুর হয়ে এক সময় এই রাজ্যে সন্ত্রাস চালাতো, জামা পাল্টে আজকে তারা বিএমএস, তাদেরকে লাগিয়ে দিয়েছে বিভিন্ন জায়গাতে। কালকে শহরে তাণ্ডব করেছে, থানার সামনে দাঁড়িয়ে কংগ্রেস ভবনের দিকে গিয়ে অশ্রাব্য গালাগাল করেছে। কংগ্রেস কর্মীদেরকে সংযত থাকতে বলেছি, প্ররোচনা দেওয়ার চেষ্টা করেছে, তারা সেই প্ররোচনার ফাঁদে পা দেয়নি। সারা ত্রিপুরাতে আমি বলেছি, মানুষ তোমাদের সাথে আছে, এই কয়েকজন গুন্ডা বাহিনী কিচ্ছু করতে পারবে না, ওদের প্ররোচনার ফাঁদে পা দেবে না। এবং সবাই মানুষকে নিয়ে সারা ত্রিপুরা রাজ্যে আজকে বন্ধ সর্বাত্মক। Bidhan Sabha ni adhibeshon chengkha 21 September salmani tangsalo, a salo swngmung phirokmani jora tonijakya phano Bidhan Sabha ni je samung bwtharok tongo abono twino kok chapjaknai. Bebak coronavirus ni bagwi juda juda haste rogo Bidhan Sabha ni adhibeshon chengjakliya. Hasteo bo obo hai kheno salsani bagwi Bidhan Sabha chengmao Bidhan Sabha ni khukbang kwcham Bharat hakotorni hakotorpha Pranab Mukherjee thwi thangmani tei China ario thwinai Bharat hakotorni sengkrakrokno muitu khai borom yapharwi siring siring khlaiwi muitu khailai sodinwini bagwi palailaikha. শোক প্রস্তাব পাঠ করার পাশাপাশি পূর্ব লাদাখে চীনের সেনাবাহিনীর অতর্কিত হামলায় 30 জন ভারতীয় বীর সেনা জওয়ানের শহীদ হওয়ার প্রসঙ্গে একটি শোক প্রস্তাব পাঠ করেছি। ভারতবর্ষের প্রাক্তন রাষ্ট্রপতি প্রণব মুখোপাধ্যায়ের মৃত্যুতে স্মৃতিচারণ। আমি এই সভাকে গভীর দুঃখের সঙ্গে জানাচ্ছি যে গত 31 আগস্ট 2020 তারিখে ভারতবর্ষের প্রাক্তন রাষ্ট্রপতি প্রণব মুখোপাধ্যায় দিল্লির সেনা হাসপাতালে চিকিৎসাধীন অবস্থায় শেষ নিঃশ্বাস ত্যাগ করেন। মৃত্যুকালে ওনার বয়স হয়েছিল 85 বছর। জীবনাবসানকালে প্রণব মুখোপাধ্যায় দুই পুত্র ও এক কন্যা রেখে গেছেন। প্রয়াত রাষ্ট্রপতি প্রণব মুখোপাধ্যায় 1935 সালের 11 ডিসেম্বর পশ্চিমবঙ্গের বীরভূম জেলার কীর্ণাহার শহরে, শহরের অদূরে মিরিদি নামে গ্রামে লাল লক্ষ্মী দেবীর গর্ভে জন্মগ্রহণ করেন। বাবা কামদা কিঙ্কর মুখোপাধ্যায়। Congress bodol bai ringjak damchini bondo kitingwi Congress tei BJP bodolni bisingo thwngrwngni choprophlaimung patimung patikha, abo bai Kailashahar amchai tongphlamani tabuk. Congress bodol bai ringjak damchini bondo kitingwi Congress tei BJP bodolni bisingo thwngrwngni choprophlaimung patimung patikha, abo bai Kailashahar amchai belaino tongphlakha. Congress bodol picketing ni bagwi phung damchini simi Congress bhavan ni simi ongkhormani tei babisa bwkhago bo BJP bodolni bwkhaktwi picketing chengjakmani. Congress bhavan hawano ganao phaikheno kainwi bodolni bisingo chopropmani nukjakha. Botol, it, bumarok khitarlaikha, patimungo kainwi bodolni adongrokno karwibo naimwthangrok sago dukhu manbaikha. Tongkhor kwchang kwchang khlainani bagwi naimwthangrokni phaisingtwi tear gas bo rijakha. Patimung thaio phai sokphaikha kwchang kwchang khlainani bagwi Additional SP bwkhakstepha Kailashahar thanani OC no khobwi TSR BSF rok. Congress bodol bai ringjak damchinini bondno hasteni tong kosong lukurok kaham phirokmung rikha haste haphangno hinwi sakha Congress bodolni adongrok. রুকা যায় না, যাবে না। যায় না, যাবে না। পুলিশ তেলে দিয়ে কংগ্রেসকে রুকা যায় না। স্বাস্থ্যমন্ত্রী বিপ্লব দেব গদি ছাড়ো। স্বাস্থ্যমন্ত্রী বিপ্লব দেব গদি ছাড়ো। মুখ্যমন্ত্রী স্টেপ ডাউন। মুখ্যমন্ত্রী হায় হায়। মুখ্যমন্ত্রী হায় হায়। স্বাস্থ্যমন্ত্রী বিপ্লব দেব হায় হায়। সবাই মিলে আওয়াজ তুলুন, বন্দে মাতরম। হরতাল, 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 হরতাল। হায় হায়। স্বাস্থ্যমন্ত্রী বিপ্লব দেব হায় হায়। যে এটা একটা ইতিহাস সৃষ্টি হয়েছে। গত 40-50 বছরে এই রকম বন্ধ আর আমরা দেখিনি। আজকে আমাদের নেতৃত্ব বিরোধী সিনহা সহ আমরা সমস্ত ওয়ার্কাররা আগরতলা শহরে বিভিন্নভাবে, প্রশাসন নগ্নভাবে, পুলিশ নগ্নভাবে দুর্বৃত্ত নামিয়ে, মাফিয়া নামিয়ে এই বন্ধকে বানচাল করার চেষ্টা করেছে। আমরা মনে করি রাষ্ট্রীয় শক্তির অপব্যবহার করে বন্ধকে রোকার চেষ্টা হচ্ছে। জাতীয় কংগ্রেস এই রাজ্যের মানুষের কাছে প্রতিশ্রুতিবদ্ধ যে আমরা এই রাজ্যের মানুষকে মুক্ত করব, এই বিজেপির অপশাসন থেকে মুক্ত করব। আমরা মনে করি এই বন্ধ সর্বাত্মক সফল এবং যেভাবে যেভাবে প্রশাসন নগ্নভাবে রাস্তায় নেমে বন্ধকে বন্ধ বানচাল করার চেষ্টা করেছে, গত কয়দিন যাবৎ আপনারা দেখেছেন, সন্ত্রাসবাদীরা নামিয়ে, মাফিয়া নামিয়ে, দুষ্কৃতিকারী নামিয়ে এই বন্ধকে তারা ব্যর্থ করার চেষ্টা। আমরা কোনোভাবেই এই বন্ধকে আমরা ব্যর্থ করতে চাই না। আমরা জানি এটা রাজ্যের মানুষের মনের কথা, হৃদয়ের কথা। মানুষ 100% সমর্থন করেছে এই বন্ধকে। আজকে দেখেছেন দিকে দিকে শত শত কংগ্রেস কর্মীরা রাস্তায় নেমে পিকেটিং করে এই বন্ধকে সফল করছে। হাসপাতালকে মানুষের আস্থা ফিরিয়ে আনতে হবে এবং আজকে চতুর্দিকে police, CRPF, TSR মোতায়েন করা হয়েছে এবং বিজেপির আরএসএস ক্যাডাররা জায়গায় জায়গায় ব্যারিকেড করেছে। তবুও ত্রিপুরার মানুষ এই বন্ধকে সমর্থন করেছে। তাহলে প্রমাণ হয়েছে এই সরকারের প্রতি মানুষের কোনো আস্থা নেই। গন্ডাছড়াতে, গন্ডাছড়া থেকে শুরু করে শিলাছড়ি পর্যন্ত আজকে স্বতঃস্ফূর্তভাবে মানুষ বন্ধ পালন করছে। সুতরাং আজকের বন্ধ সফল হয়েছে এবং আমরা বিশ্বাস রাখি সরকারের ঘুম ভাঙবে। ইমিডিয়েটলি যুদ্ধকালীন পরিস্থিতিতে করোনা মোকাবিলা করার জন্য ব্যবস্থা নিতে হবে। টাকার তো অভাব নেই, টাকার তো কোনো অভাব নেই, হেলিকপ্টার কিনতে যাচ্ছে। এটা অত্যন্ত দুঃখজনক, যার কারণে কংগ্রেস বাধ্য হয়ে আমরা এই বন্ধ ডেকেছি। কংগ্রেস, কংগ্রেসের 17টা শাখা সংগঠন একযোগে বন্ধটা ডাকা হয়েছে এবং এটা শুরু হয়েছে আমাকে আক্রমণ করার পর থেকে কংগ্রেস কর্মীরা ক্ষিপ্ত হয়ে গেছে। ও আমরা ত্রিপুরার সর্ব অংশের মানুষকে অসংখ্য ধন্যবাদ। অনেক হুমকি হুচুটির মধ্যেও মানুষ এই 12 ঘন্টার বন্ধ পালন করছে, তার জন্য আমরা কংগ্রেস পার্টির তরফ থেকে শুধু কি বিরোধীদের উপর আক্রমণ? Khajani okra chakra takhuk bukhuk phayung hanuksong, Swrangchati TV channel cherairokni bagwi panda songjana nai tongo. Rwchapna mwsana kwrwng, koklop koktang sana kwrwng, omohai cherairokno twiwi. Tomung keboni cherai rwchapna mwsana koklop koktang sana kwrwng tongkhe Swrangchati TV channel bai manjuna bagwi koihoro. Chwng cherairokno twi panda khlainai. Chini nikuma Advisor Chomoni, nearby Cosmopolitan Club, koktuk number 913812305689 eba 9366560798. O koktuk number bai kwrwngna bagwi koihoro. Je rok insurance khainani bagwi uanajak, boro thangnai, saboni thani thangnai, sabo singkhe kaham kok biti mano eba jora kwrwi habar nok rogo thang laisu khlai palaithani bagwi. Borokni bagwi belai no kaham koktwma tei kaham sep tongo nini ani sampa nok ari bono. Nogo tongtwtwi, habar nogo tongtwtwi eba jephuru phano swrapsa jora kwrwiwi insurance khlai mannai. Ei New India Insurance Company Limited, a Govt of India undertaking ni lama twi. Abo kaisa haphang bai gosiwi najak insurance company. Oro joto malkhung eba car, motorcycle, sakduk eba health, personal accident, fire accident wngma rokno insurance khlai mannai. Haini bagwi norok dakti dotoro kwrwngdi o nikumao. A New India Insurance Company Limited, a Govt of Undertaking, Noyantara Debbarma, agent code AG00114965, Supari Bagan, Krishnanagar, Agartala, West Tripura, pin 799001, kokduk number 8575103002/8258037592, email number debbarmanoyantara@gmail.com. Je rokni nangkukmani insurance tabukbo khlaijakya rok tongkho, borok dakti khlai o nikimao kwrwngwi mano, tamni hwnba buphuru tamorok patiwi thang kebo sirikya. Haini bai jora tongsani baithangni sakduk tei malkhung, motorcycle akorokni insurance khlai narwkdi. Kaham chadi, kaham tongdi. North East hani jotoni slai chamung kothok mui Mongolian rokni chamung. Berma kwrwi mui thokya, mui motomya. Mui thokna hinkhe berma kaham wngna nango. Tiprasarokni chamung mui songthani berma salbrumno nango. Omo hai kothok berma tabuk norok chawi manano. Aguli tongnairok nogo tongwino berma pai manano. Kokduk kaisa baino nogo sokphaiano kwkrwk kaham khe Tiprasarok bai jai khe naikolwi snamjak berma kaham aguli tongnairokni bagwi. Hambai Group Mongolian bosong Tiprasarokni bagwi omo hai berma kaham snamwi tongo. Packet tei langisa bai manthogo kaham kwkrwk berma 150 gram, 600 gram, 1 kg. Teibo kaham khe sawi manna khe tei berma kaham chanani bagwi tinini simino kwrwngsidi chini kokduk number 6009082359. Chini nikuma Hambai Group, Chakma Adam Complex, third floor, Chanmari, Agartala, West Tripura, India. Pin number 799006. Koklop, koktang, kothoma bwsa swinairokni bagwi kaisa kaham koktwma tubui phaikha Swrangchati Kokborok Koktwma channel. Hasteo kwbangma Kokborok koklop, koktang, kothoma bwsa swinai kwrwng tongo. Baksa swi karina sep mankha, baksa swi karina sep mayarokbo tongo. Borokni bagwino Swrangchati Kokborok Koktwma channel kaisa sep tubui tongo juda khlaiwi. Swrangchati Kokborok Koktwma channel ni bisingtwi hatibo waisa khlai juda juda koklop, koktang, kothoma bwsa swinairokni swimungrokno thumwi poriwi sawi khorang bai awai khlaijaknai Swrangchati Kokborok Koktwma channel ni TV, YouTube tei Facebook twi. Haini bai je rok koklop, koktang, kothoma bwsa rokno Swrangchati Koktwma channel o koklop, koktang, kothoma bwsa porimung pandani bisingtwi awai khlaina muchungjago, borok Swrangchati Koktwma channel ni kokduk eba WhatsApp number bai kwrwngwi mano. Je rok swimung hornai borok borokni swimungni logi nikuma, contact number, mangpili eba photo horkhe belaino chanai, tamni hwnba abo Swrangchati Kokborok Koktwma channel ni thani bo khatijak tongnai. Sabo bwswk kaham tei kaibwswk swimung horkha, hatibo waisa koklop, koktang, kothoma bwsa khorang bai sawi khwnarwjaknai. Jotoni slai nangkukmani kok khe hatibo waisa koklop, koktang, kothoma bwsa porimung pandao je rok swimung hornai borokni bagwi Swrangchati Kokborok Koktwma channel sokat yapharnai tei bisi khonwi je rokni swimung kwbang horkha tei kaham swimung horkha abotwi rokno sai saiwi bisibo waisa sokat rwjaknai. Abotwi rokno sai saiwi bisibo waisa sokat rwjakma karwi bisibo waisa Kokborok kokrwbai bwlai karijaknai Swrangchati Kokborok Koktwma channel ni bisingtwi aro swimung rohornairokni swimungno sapogwi karijaknai. Haikhe Kokborok kokrwbai hamjaknai, khukrwbai kwrwng, swi kwrwngrok norok leryawi dakti dakti khwlaino Swrangchati Kokborok Koktwma channel no rwjak kokduk number bai kwrwngwi norokni swimungno horwi mankha. Paithago Kokborok kokrwbai hayungni kuchuk khamplaio achukthai manthokno hwnwi jotono kha kaham tei chibai yapharo. Hambai. Haste haphangni sakao kok silchawi Bidhan Sabha ni simi ongkhorwi himlaikha kebengnai budulni adongrok. Haste haphangni sakao kok silchawi Bidhan Sabha ni simi ongkhorwi himlaikha kebengnai budulni adongrok. Tangsalo Bidhan Sabha salsani bagwi adhibeshon chengmani, adhibeshon chengnani swkangno kebengnai budulni adongrok ongkhorwi thalaikha. Bebak coronavirus ebrumwi tongmani bagwi salsani bagwi Bidhan Sabha ni adhibeshon khlaijaknai hinwi haphangni bwkhaktwi sajakmani. Phiyaba salsano joto kokrokno twi bahai khe joto sai manai hinwi kok silchakha kebengnai budulni MLA Manik Sarkar. Bo teibo sakha, sakha, tong kosong lukurokni bagwi haphang je samung khai tongo, abo Bidhan Sabha swngmungni phirokmung rikhe joto lukurok tongthokjakhamun, phiyaba salsani odhibeshono abo khaijakliya hinwi sakha. যাদের বাড়িতে যাওয়ার কথা, কথাবার্তা বলে আমরা ফিরে এসেছি। কি চলছে? তার একদিন দুদিন পর মুখ্যমন্ত্রী ওখানে গেলেন, কি প্রকল্প উদ্বোধন করবেন? Special economic zone. আরে মশাই, কে special economic zone নিয়ে মাথা ঘামাচ্ছে? রেগার কাজ নাই, টুয়েপের কাজ নাই, লাইন ডিপার্টমেন্টের কাজ নাই, পয়সা নাই, কড়ি নাই, অনাহার, অর্ধাহার, মৃত্যু। এই পরিস্থিতিতে আপনি special economic zone করছেন, মানুষকে তো বোকা ভাবছেন। ওখানে লোকজন জমিয়ে বক্তৃতা করতে গিয়ে দেখা গেল সাংবাদিক যারা, তাদেরকে চোখ রাঙিয়ে, আঙুল দুলিয়ে দুলিয়ে মুখ্যমন্ত্রী নিজে নিজের নাম বারবার উচ্চারণ করে বলছেন যে, "তাদের কাউকে ছাড়বো না, দেখে নেব তারা কতদূর যেতে পারে, আমার নাম অমুক তমুক, আমি কিন্তু যা বলি তাই করার চেষ্টা করি।" ভাবতে পারেন, এই পরিস্থিতি, এই পরিস্থিতির মধ্যে সাংবাদিকদের যে সংগঠন একটা আছে, তারা এটার বিরোধিতা করেন। মুখ্যমন্ত্রীকে অনুরোধ করেন যে আপনি আপনার এই বক্তব্য প্রত্যাহার করুন। আমাকে সাংবাদিক বন্ধুরা জিজ্ঞেস করেছিলেন যে এটা কি, আপনার কি বক্তব্য? আমি বলেছি, এটা তো ব্যর্থতা ঢাকবার জন্য অসহিষ্ণু আচরণ। এবং মুখ্যমন্ত্রী নিজে হচ্ছেন এই দপ্তরের দায়িত্বপ্রাপ্ত মন্ত্রী, তিনি সংবাদপত্র বা এই যে প্রচার মাধ্যম, তাদের নেতৃত্ব প্রশাসনের তরফ থেকে, তিনিই যদি এইভাবে কথা বলেন তাহলে কি হবে? এই বক্তৃতার পর সাব্রুমে পরের দুদিন তিন দিনে চার চারজন সাংবাদিক ত্রিপুরার বিভিন্ন জায়গায় আক্রান্ত হয়েছেন, রক্তাক্ত হয়েছেন। আগরতলা জিবি হাসপাতালে তাদেরকে চিকিৎসার জন্য নিয়ে আসতে হয়েছে। এ হচ্ছে পরিস্থিতি। এবং এরকম জায়গায় অধিবেশন ডাকা হলো এবং যে আপনার কর্মসূচি, তাতে দেখা গেল এখানে প্রশ্ন উত্তরের সময় নাই, বাতিল। এখানে রাজ্যের বিভিন্ন জায়গায় সামাজিক অর্থনৈতিক সমস্যা নিয়ে সরকারের দৃষ্টি আকর্ষণ করার কোনো সুযোগ নাই। আইন শৃঙ্খলা পরিস্থিতি, মায়েদের বোনেদের উপর যে আক্রমণ হচ্ছে, রাজনৈতিক কর্মীদের উপর যে আক্রমণ হচ্ছে, কথা বলবার কোনো সুযোগ নাই। তাহলে কে কথা বলবেন? শুধু মুখ্যমন্ত্রী বলবেন, তাও কি স্টেটমেন্ট দেবেন। জেনারেলি বিধানসভায় মুখ্যমন্ত্রী যখন কোনো বিষয়ের উপর স্টেটমেন্ট দেন, তার উপর কোনো ডিসকাশন চলে না। এটা যদি ডিসকাশন লেখা হতো, তাহলে বুঝতাম যে আমরা হয়তো 2-4-10 মিনিট কথা বলতে পারবো। কোনো সুযোগ নাই। এরপরেই লেইং এবং তারপরে হচ্ছে কতগুলি বিল পাস হবে, এগুলোর উপর কোনো ডিসকাশন নাই। আজকেই 10টা বিল উপস্থিত হবে, তার উপরে আপনি বুঝে না বুঝে হাত তুলবেন, বিল পাস হবে। সংখ্যা আছে তাদের সঙ্গে। আমাদের বিজনেস অ্যাডভাইজারি কমিটির দুজন সদস্য, তারা বললেন, "এগুলো কি হচ্ছে?" এটা ঠিক, কোভিডের কারণে দীর্ঘ সময়ের জন্য অধিবেশন করার পক্ষে আমরাও না, কিন্তু একদিনেরও যদি অধিবেশন হয়, এটার মধ্যে তো এমন কিছু সুযোগ রাখা দরকার। রাজ্যের মানুষের সামনে যে সমস্যাগুলো, জ্বলন্ত সমস্যা, বাঁচা মরার সমস্যা, এগুলো নিয়ে তো আমরা কথা বলবো। স্বাস্থ্য পরিষেবা ভেঙে খান খান হয়ে গেছে। এখন জিবি হাসপাতাল, যেটা আমাদের গর্বের জায়গা ছিল, এই নাম শুনলে মানুষ আঁতকে উঠছেন। রোগী যারা চিকিৎসিত হচ্ছেন, তাদেরকে বাড়িতে নিয়ে যাওয়ার জন্য ডাক্তারবাবুদের হাতে পায়ে ধরবার চেষ্টা করছেন। এই যে বিষয়গুলো নিয়ে আমাদের কথা বলতে হবে। অনাহারী মানুষ, অর্ধাহারী মানুষ, তাদেরকে অন্তত সেখানে চাল, গম, 7500 টাকা সাহায্যের ব্যবস্থা করুন। আমাদের দিকে মুখ ফিরিয়ে চোখ কান বন্ধ করে তিনি ভোটে দেওয়ার চেষ্টা করলেন। ভোট তো তারা পাবেন, সংখ্যা তাদের বেশি। আমরা বললাম, এটাই হবে, এটা তো গণতন্ত্র না, এটা তো গণতন্ত্রের সলিল সমাধি। বাইরে বিরোধীরা কথা বলতে পারছে না, শাসক দল আপন মনে, খুশি মনে যেখানে সেখানে কথা বলে চলছে। বিধানসভার ভেতরেও কথা বলতে দেবেন না জনপ্রতিনিধিদের। আমার তো দৃঢ় বিশ্বাস, আমাদের দৃঢ় বিশ্বাস, শাসক দলের মধ্যেও এমন কিছু বিবেকবান বিধায়ক থেকে থাকতে পারেন, তারাও এই সমস্যা নিয়ে কিছু না কিছু কথা বলবার জন্য হয়তো মুখিয়ে ছিলেন, তারাও কিন্তু কথা বলবার সুযোগ পাচ্ছেন না। সংবাদপত্রই এখানে ধমকির মুখে। এই পরিস্থিতিতে আমাদের তখন সিদ্ধান্ত নিতে হয়েছে, এই বিধানসভায় সাক্ষী গোপালের মতো আমাদের বসে থাকার কোনো সার্থকতা নাই। মানুষ কিন্তু সেখানে আমাদেরকে জিজ্ঞেস করবে, "তোমরা কি করলে?" কাজেই তাদের পক্ষের কথা ওখানে আমরা, এই দেখছেন, দাবিগুলো আমরা দেখিয়েছি। ওখানে আমাদের বন্ধুরা সোচ্চার হয়েছেন। বাইরে আমরা এসেছি, বিধানসভার ভেতরে কি হচ্ছে না হচ্ছে সবাই নাও জানতে পারেন। তার জন্যে আমরা এই সচিবালয়, বিধানসভা, রাজভবন, এই চত্বরের যে সিংহদ্বার, এখানে দাঁড়িয়ে মানুষের সামনে আবার আমাদের কথাগুলি তুলে ধরার চেষ্টা করছি। আপনারা সাংবাদিক বন্ধুরা আমাদের কথা শুনবার জন্য এসেছেন, আপনাদেরকেও আমাদের পরিষদীয় দলের তরফ থেকে ত্রিপুরার আক্রান্ত বিধ্বস্ত মানুষ যারা, তাদের পক্ষ থেকে ধন্যবাদ জানাচ্ছি। অনুরোধ করব, এগুলো মানুষের কাছে নিয়ে যাওয়ার চেষ্টা করুন। কে বলছে কোভিড? মেলামেশা করা যাবে না, মিছিল মিটিং করা যাবে না, অবস্থান করা যাবে না, বক্তব্য রাখা যাবে না, কথা বলতে পারবেন না। আরেকদিকে আমরা দেখছি মুখ্যমন্ত্রী ঘুরে বেড়াচ্ছেন, কখনো ট্যাক্সিতে, কখনো হেলিকপ্টারে, সারা ত্রিপুরা মুখ্যমন্ত্রী ঘুরবেন, তাতে আমাদের কোনো আপত্তি নাই। তাদের দলীয় অনুষ্ঠান হচ্ছে, সেখানে কোভিডের নিয়ম নীতি কিন্তু কেউ মানছে না। পুলিশ সেখানে কাঠপুতুল, তাদের কিছু করছে না। বিরোধীরা, শাসক দলের বাইরে যে সমস্ত রাজনৈতিক দল, আমি শুধু সিপিআইএম, বামফ্রন্টের কথা বলছি না, তারা জনজীবনের মৌলিক গুরুত্বপূর্ণ জরুরি যে সমস্যাগুলো খেয়ে পরে বাঁচার, এগুলো তুলবার চেষ্টা করলেই ঝাঁপিয়ে পড়বার চেষ্টা করছে। এবং এই সময়ে গোটা ত্রিপুরাকে জেলখানায় বন্দী করে অর্থনৈতিক সংকট একটা চরম জায়গায় নিয়ে গেছে। তো এর সঙ্গে কি চলছে? আইন শৃঙ্খলা পরিস্থিতির চরম অবনতি। আগরতলা এখন রাত্র 8টা থেকে, আগে ছিল 9টা থেকে কারফিউ। কারফিউর মধ্যে ত্রিপুরার বিভিন্ন জায়গায় শাসক দলের প্রশ্রয়পুষ্ট দুর্বৃত্তরা রাজনৈতিক কর্মীদের বাছাই করে বিরোধী দলের বাড়িতে, ঘরে গিয়ে হামলা করছে, আক্রমণ করছে, হাত ভাঙছে, পা ভাঙছে, বুকের পাঁজর ভাঙছে, ঘরে আগুন দিচ্ছে, পুকুরে বিষ ঢালছে, রাবার বাগান কেটে ফেলছে, ফসল ধ্বংস করছে, ঘর থেকে বেরোতে দিচ্ছে না, তাদের রিক্সা, তাদের অটো রিক্সা এগুলো ভেঙে তছনছ করে দিচ্ছে, লুটপাট করে নিয়ে চলে যাচ্ছে। মহিলারা, মায়েরা, আমাদের ঘরের কন্যা সন্তানরা, তারা ওই দুর্বৃত্তদের আক্রমণের হাত থেকে রেহাই পাচ্ছে না। পুলিশ কাঠপুতুল, কিচ্ছু ভূমিকা নিচ্ছে না। মামলা করতে গেলে পর পুলিশ সেখানে উদাসীন দৃষ্টিভঙ্গি নেওয়ার চেষ্টা করছে অনেক জায়গায়। মামলা তারপরে যখন ওখানে কাগজে লিখে রেখে আসছে, আবার বাড়িগুলিতে মানুষ আক্রান্ত হচ্ছে। কি চলছে ত্রিপুরায়? এই পরিস্থিতির পাশাপাশি আমরা যখন আক্রান্ত যারা, তাদের সাক্ষাৎ করতে যাচ্ছি, কেমন আছেন জানবার চেষ্টা করতে যাচ্ছি, গ্রামের চেহারাটা কি, মানুষের সঙ্গে কথা বলে বুঝবার চেষ্টা করছি, ওখানে শাসক দল তাদের দুর্বৃত্ত বাহিনীকে লেলিয়ে দিচ্ছে, যাতে আমরা যেতে না পারি, কথা বলতে না পারি, আক্রমণ করার চেষ্টা করছে। খোয়াইতে আমরা গেলাম, সেখানে বিভ্রান্ত করার চেষ্টা হলো। বিলোনিয়া আমরা যাব মুহুরীপুর, আমাদের ঢুকতেই দেওয়া হলো না। পুলিশ অসহায়ত্ব প্রকাশ করে বলছে, "আপনারা আসলে আইন শৃঙ্খলা পরিস্থিতির অবনতি ঘটবে, দয়া করে আপনাদের প্রোগ্রাম বাতিল করুন।" ভাবতে পারেন কোথায় গিয়ে ত্রিপুরা দাঁড়িয়েছে। সাবরুম গেলাম, ওখানে বাড়ি বাড়িতে আক্রান্তদের সঙ্গে কথা বলতে যাচ্ছি, আমাদের মা বোনদের একটা ছোট্ট অংশকে বিভ্রান্ত করে কি ব্লকে তাদের কি পাওনা দেওনা এগুলি মীমাংসা করবার নাম করে এনে আমরা যে বাড়ি বাড়ি যাচ্ছি, এগুলো বাধা দেওয়ার জন্য তাদের একটা অংশকে সেখানে লাগিয়ে দেয়। আরেকটা অংশ বলে, "না, আমরা তো এই কাজে আসিনি", তারা এতে অংশগ্রহণ করেনি। Bidhan Sabha ni adhibeshon o kebengnai bodolni swngmung phirokmungni sep rijakya bai adhibeshon ni ongkhorwi phailaikha joto kebengnai bodolni MLA rok. Omo hai khe ongkhorwi phaima bai kebengnai bodol rok bujiwi rikha haphang cholaina hinkhe joto kokno twi Bidhan Sabha o kok sana nango, haiya khe lukurokni kok borokni simi koktwma manai, aboni bagwino joto Bidhan Sabha boycott khlailaikha. চিকিৎসা ব্যবস্থা ভেঙে পড়েছে কেন, রাজ্য সরকার জবাব চায়। চিকিৎসা ব্যবস্থা ভেঙে পড়েছে কেন, অপদার্থ স্বাস্থ্যমন্ত্রী জবাব চায়। Maharajganj Bazar thanani mwthang rok chuwak abhiyano ongkhorwi kwbangma chuwak romkha, phiyaba romwi manliya chuwak baniya khlainaino. Maharajganj Bazar thanani mwthang rokni chuwak abhiyano ongkhorwi kwbangma chuwak romkha, phiyaba romwi manliya chuwak baniya khlainaino. Laithangnai tal kwbang romwino raida se tei Maharajganj hatio chuwak baniya khlai phaio hinwi o kokno twi naimwthang rokno kok siljajak phano, phiyaba a jorao mungsa yapri seliya. Tamoni hinba tal phaikheno naimwthang rokni yago kutung kutung khe rang rok mithai rok yapharjago. Aboni bagwino naimwthang rok rutungmungo ongkhorya. Paithago amchaini lukurokni kok silchamani bisingtwi rutungmungo ongkhorwi kaham bwthaino mankha. A salni chuwak rommano twi Maharajganj hati thanani OC tamo sakha khwnai naidi. আমরা আজকে মহারাজগঞ্জ বাজারে আমরা রেড করি অ্যান্টি লিকারের। সেখানে আমরা প্রচুর পরিমাণ, আনুমানিক 90 থেকে 100 লিটার দেশি এবং বিলিতি মদ আমরা উদ্ধার করি এবং একজনকে অ্যারেস্ট করি। কিরকম ওই মানে পরিমাণটা? পরিমাণটা হবে 90 থেকে 100 লিটার। কাউকে আটক করা হয়েছে? হ্যাঁ, একজনকে আমরা আটক করেছি। Bubagra khor agulni auli Maharajganjo hati bisingono nai mwsarokni phari, aboni bisingo se omo hai khe chuak baniya khlai tongo, bahai khe khlai tong, abono twino swngmung achaimani nukjakha lukurokni bisingo. Pherang chati sot nangwi belai khe saka dukhu mankha khoroksa samung khainai mung Raju Debnath nok Vivekananda Colony amchaio. Pherang chatini sot satki nangwi belai khe sak dukhu mankha khoroksa samung khainai mung Raju Debnath nok Vivekananda Colony amchaio. Tabuk Bilonia sak hamnogo sak naijagwi tongo, patimung patikha Bilonia Rajiv Corner amchaio. Patimungo saimankha tangsalo kubuni samung khainairok bai baksa Raju Debnath khungsa nogo samung khai tongo hinwi. Nokni sat sakao samung cholwi tongmani, Raju Debnath sat sakao samung khai tongmani, achomsa samung khai tongmani jora samung khaijaknai machine ni buduk bini sago nangwi rikha. Abo bai bini sakni kaisa bwkhago khama hai wngwi thangkha. Chirikhokmani khorang khnaui kubuni samung khainairok khachigwi phailaikha, yagulo bono Bilonia sak hamnogo tlangwi thangkha. Bilonia sak hamnogo sak nainai dukhu manai Raju Debnathno bini sak nainani bagwi sak hamnogono tongna bagwi. Baban Debnath. শর্টের পর কি তাহলে নিচে পড়ে গেছে? নিচে পড়ে গেছে। এখন কি অবস্থা আছে? এখন তো রুমে ঢুকেছে, এখন তো খুঁজে হয় না। কোন জায়গায় কাজ করতে লাগবে? ঠিক আছে, রাজীব কলোনি। তাহলে বাড়ি কোন জায়গাতে? বিবেকানন্দ কলোনি। বিবেকানন্দ। মানে এখানে কি কারেন্টের তার আছিল? না, না, এটা মেশিনে কাজ করতে, মেশিন। ও, মেশিনের তার? হ্যাঁ, হ্যাঁ। ও, মেশিনের তারের লগে। তাহলে কি কাজ করে? রাজমিস্ত্রি কাজ। ও, তাহলে Tripura haste mariwi tini September salmari 21 salmari strike ringjak Congress bodol bai Agartala Kailasharai amchaio tongphlama nukphano baksa amchaio siring sorok tongkho nukjakha. Tripura haste mariwi tini September 21 salmario strike ringjak Congress bodol. Agartala Kailashahr hai kotor kotor agulio tungphlajak nukphano baksa amchaio belaino siring sorok tongkhor nukjakha. Swkangni simi saklaijak rwksawi tini September 21 salmari koktisalo damchwini strike ringthanio thangphai lama malkhungrok borokrokno belaino keseng khe nukha. Abo haikheno West Tripura tongkhorni Mandai amchaini Mandai hatio phalnokrok bwtrang khe kubung nukphano painai phainairok belaino kisa nukha. Belaino keseng Mandai hatini mangpili nai naibaidi. ঠিক আছে। Kubuni phaising TTAADC amchaini hati kotor Khumulwngo nukjakha, phungni simino belaino sring sorop tongkhor. Hati tei borokrok belaino keseng, malkhung thang phai laisu belaino keseng nukjakha, nai naibidi mangpilio. Borok rok kiri koroni bisingtwi tabukni jorao strike rikha hwnkhe aswk nokni ongkhorma nukjakya. Phiya Tripura haste mariwi strike ringjak bai juda juda amchaio tungphlajak nukphano Khumulwng tei Mandai amchaio siring sorop tongkhor nukjakha. Samung khaimani rangni kok salaithani thwi kuplung sak wngwi dukhu mankha khoroksa samung khairinai mung Ajit Chaudhary. Tabuk Belonia sak hamnogo sak naijagwi tongo. Dukhu manai Ajit Chaudhary ni bwkhaktwi Belonia thanao kok silchajakha Aditya Dotto ni mungwi khoroksa siklani sakao. Ajit Chaudhary tei Dulal Dotto khobwi khorokbani partnership o samung khlaimani kwbangma bisi romwino samung khaimani rangni kok salaina thangthani juda juda kok kasalaikha. Aboni ulo jwngjal achaimarokno srai srai khlainani bagwi Belonia mondolo thangkha, phiyaba mondolni bwkhaktwi borokni jwngjalrokno borokni bisingono kok salai painani bagwi sajakha. Aboni ulo kubuni jora rangni kok sanai hinwi chongjak phano juda juda jwngjal tongma bagwi kok salaimung wngliya. Ajit Chaudhary bwkra nokni kiphilwi phaiphuru Bongkor hati bwskango sokphaikhe partnership Arun Dottoni bwsla Aditya Dotto achomsa phaiwi rangni kesere wngmano twi bini sakao chopropkha hinwi sakha Ajit Chaudhary. Patimungo hatibo tongnai lukurok tei horni jorao patrolling-o tongnai naimwthangrok tongma bai teibo bujaknani yakni katikha Ajit Chaudhary. Ajit চৌধুরী। আমি আজকে সকালবেলা বনকর ভাগবত সাহেব দোকানের সামনে চাল কিনতে লাগছিলাম। তো হঠাৎ করে বনকর বাজারের বাঁশ ব্যবসায়ী দুলাল দত্ত আর তার ছেলে আইছে আমার। কি নাম? হ্যাঁ, দুলাল দত্ত আর দুলাল দত্তের ছেলে আদিত্য দত্ত। দুলাল দত্তর সঙ্গে আমাদের কন্ট্রাক্টরের একটা হিসাব আছে, যেটা আমাদের পাঁচজন শেয়ার, এটার মধ্যে শেয়ারের হিসাব আমি, আমার ওই ছেলে হয়েছে পরে আজকে প্রায় 20 দিন পর্যন্ত আমি বাড়িতে যেতে পারতেছি না, আমার বাড়িতে চারজন করোনা পজিটিভ। তো প্রতিনিয়ত সবাই জানে এটা হিসাব হইব বা আমার খাতাপত্র রয়ে গেছে বাড়িতে। তো তাইন আইয়া চার্জ করতেছে, এতদিন দেরি হইতেছে কি? তো আমি তাইনরে কইলাম, এই সমস্যা, আমি বাড়িতে যাইতে পারতেছি না, গেলে আমি কয়েকদিন মধ্যে, আজকে জাস্ট যাইতে লাগছিলাম ব্যাগ স্যাগ লইয়া। এরপরে ভাবছি আগে ব্যাগটি নামাই দেবো, তারপরে বেবিটি লইয়া যাবো। কিন্তু এই মুহূর্তে তাইন কথাটি কওয়ানোর সময় হঠাৎ করে তাইন ছেলে আইয়া আমার মানে অকথ্য গালাগালি করিয়া, টাকা তোরে দিছি, তোর থেকে নেবো। তো টাকা আমারে দিছে না, টাকা দিছে ফার্মের কন্ট্রাক্টরের শেয়ার। কতজন শেয়ার? পাঁচজন শেয়ার আছে। তো পাঁচজনের মধ্যে টোটাল হিসাব চলতেছে, হিসাবটা ডিলে হয়েছে, কিন্তু বিভিন্ন কারণে ডিলে হয়েছে, হয়তো আমার কারণে বা অন্যের কারণে বা বিভিন্ন কারণে। কোনোদিন এ আইয়া, কোনোদিন হে আইয়া না, কোনোদিন হে আইয়া, কোনোদিন এ আইয়া না, এইভাবে চলতেছে। কিন্তু তাইনে আমার চার্জ করার পরে তাইনের ছেলে আইয়া হঠাৎ করে আমারে কিল, ঘুষি, লাথি, এই দিয়ে ফাটাইয়া লাইছে। তো এই গেছে পুরা লাল হয়ে গেছে। এই দিয়ে ফাইট্টা গেছে গা, বুকে লাথি মারছে, কোমর লাথি মারছে। বাজার ভিতরে অনেক লোক আছিল এবং পুলিশ আছিল, এখানে পুলিশের ডিউটির লোক আছিল। পুলিশে গিয়া ছুটাই দিছে, বলছে যে, "এই বাজার মধ্যে কী করেন আপনারা, এই মীমাংসা করেন।" এরপরে বাজারের লোকও আছিল, অনেক লোক আছিল, সবাই মিলে ছুটাই দিছে। এরপরে আমি আয়া করছি, ডাক্তার কাছে আইছি, আর হেরা গেছে। এখন কি মামলা করবেন আপনি? হ্যাঁ, আমি এখন কেস করব। আদিত্য দত্ত আমার খুব মারামারি মারছে। এটা কোন ছেলেটা? ওই জজের সঙ্গে তো কোনো হ্যাঁ, হ্যাঁ, কিছুদিন আগে, হ্যাঁ, মানে বাজারের ভিতরে সবসময় মদ খাইয়া উল্টাপাল্টা করে এবং কিছুদিন আগে জজেরও, হ্যাঁ, মারতে গেছে এবং জজের ইয়েতে কেসও চলতেছে এর নামে। আরও বিভিন্ন কেস এর সঙ্গে বিভিন্ন মামলা আছে। নামে আরো অনেক এলিগেশন। অনেক এলিগেশন আছে এর নামে। হ্যাঁ, সবসময়। এবং আমার কইছে, আমার কাইট্টা লাগবো, কাইট্টা, হ্যাঁ মরবো, আমারও মারা লাগবে। বাজারের সবার সামনে হ্যাঁ আমার হুমকি দিছে, একবার না বহুবার। কাইট্টা টুকরা করে লাগবে।